18단원. 얘는 뭐냐? 얘도 이제 이어서 그 가정법에 대한 이야기가 되고 있는 겁니다. Likelihood based on conditions to a third conditional 그리고 mixed conditional. 이게 지금 가정법이긴 한데 이게 그 중에서 우리를 헷갈리게 만드는 것이 혼합 가정법이라는 개념이에요. 물론 이제 문법적으로 접근할 때는 혼합 가정법은 now가 들어가면은 그거는 쉽게 구별이 됩니다만 이제 이거를 문장으로 쓰려고 할 때는 조금 어려움이 있겠지. 자, 굳이 라이트로 설명드리자면 가정법은 예시에서 한 문장 정도 적어주면 이 레이터 입장에서 얘가 문법을 좀 하는구나라는 그런 인상을 심어줄 수 있어요. 뭐 토플 라이팅 기준으로는 그 설명을 좀 드릴 수 있는데 뭐 IH 라이팅이나 토플 라이팅 어쨌든 글 쓰는 거니까 그러니까 이건 염두에 두고서 한 문장 정도는 가정법을 내가 써주면 좋겠다. 그렇게 생각하시면 될것 같습니다. 자, 그러면 A 파트의 context listening. You are going to hear Simon Brown talking to his friend Anna, 여친인가 봐요, about his car. 그러니까 얘가 이제 유산 받아서 결국 잘난 척하려고 이제 차를 샀네. 이 차가 1억 넘는 것 같은데, 보니까. 차한 대만 해도. 자, look at the pictures below. Why do you think he regrets buying it? 아, 지금 우리 일단은 지금 듣기 전인데 후회하고 있대요. 네, 추측이 가네요. 이거 지금 가운데 보니까 지금 뭐예요, 이게? 이거요? 주유소에. 주유소에서 이제 보통은 스포츠카나 이런 것들은 그 효율이 많이 떨어진다고 하죠. 뭐 1km 가는데 뭐야? 뭐 옛날 경차 기준으로 뭐 100km에 만 원이다 치면은 이런 것들은 뭐만 원어치 넣으면은 100km는커녕 뭐 50km도 못 간다거나 이러면 그렇죠? 그리고 지금 뱅크 스테이트먼트에 보니까 마이너스 15,000이 돼 있어요. 자, 한번 들어보겠습니다. 왜 이거 산 거를 후회하는지. 그리고 영어로 답변 준비해 주세요. 레디? Recording 18. Hi, Simon. How are you? How is your new car going? Oh, don't ask me, Anna. It's a nightmare. I should never have bought it. Why? What's wrong? I thought you'd got one of those fancy new models. I did, but that's part of the problem. If I'd bought a second-hand car, I wouldn't have taken out this big bank loan I've got now. Oh, so I suppose you've got big repayments to make. Yes, and I can't sell the car until I've paid for it. But it's not only that. I had no idea running a car was going to be so expensive. Oh, I wish I'd thought about the other costs before I bought it. It probably wouldn't be so bad if the price of petrol hadn't almost doubled last month. Don't remind me. The petrol alone is costing me a fortune. Lucky you've got that part-time job then. That's just the thing. Nearly all of my wages are going on the car. If I'd waited a bit before buying the car, I'd have managed to save quite a bit by now. I might even have gone on that college trip last week. It sounded great. Oh dear. Can't you ask your dad to help you out? No way. When my granddad left me some money, my dad didn't want me to spend it on the car. If only I'd listened to him, none of this would have happened. I wish he wasn't always right. Well, maybe you should value his opinions more. You do seem to argue with him a lot. If you got on better with him, you might have listened to his suggestions. The worst thing is, Dad wanted me to buy some shares with the money, and now they've gone up by 30%. I should have listened to him. If I'd taken his advice, I'd own a small fortune now instead of a big debt. Oh, Simon, you poor thing. I wish I could help you, but I have even less money than you. At least you have a car. Oh, don't say that. I wish I'd never bought the car. If it weren't for the car, I have no money worries now. Poor Simon. Okay. 본인의 언어로 summarize the content of the listening essay. 길... What are you talking? A talking.
He's regretting. He's regretting. Yeah. What? Because buying a new car due to heavy maintenance fee. Yeah. And he got a loan. Car loan. Loan. Oh. Bank loan. He had a bank loan and he needed to pay. So, Simon regrets buying a new car because it has cost him a lot of money. Yeah. Right? Yeah. So, Ivan, listen and decide if the following statements are true or false. 이거 다시 들려드리지 않아도 풀 수 있을 듯? 알겠어. Okay, question number one. Simon bought a second-hand car. True or false? True. Oh, why? Second-hand car. 아, 지금 뭘 들은 거예요? 저 second-hand car였는데, 동영. 세컨드 카를 아, 알아. 샀어야 했는데 괜히 새 차 사가지고 돈 많이 든다고 그랬잖아. 지금 전체 내용 파악 못한 것 같은데 또? 세컨드 카를 어쩔 수 없이 다시 들어가요. 리스닝이 많이 안 되고 있구나. Recording 80. Hi Simon, how are you? How is your new car going? How is your new car going? 지금 안나도 뉴욕하라고 얘기하네. Don't ask me, Anna. It's a nightmare. I should never have bought it. Why? What's wrong? I thought you'd got one of those fancy new models. I did. Fancy new models. But that's part of the problem. If I bought a second-hand car... If I bought a second-hand car, 내가 if I bought 중고차를 If I bought, 샀다면 I wouldn't have taken out this big bank loan I've got now. I wouldn't have taken this big bank loan. 그러니까 어떻게 해요? 내가 이렇게 많은 그 bank loan을 가질 필요가 없었을 텐데. 그죠? 가족법 놓친 겁니다. Oh, so I suppose you've got big repayments to make. Yes, and I can't sell the car until I've paid for it. 어, 그리고 돈을 다 갚을 때까지 팔지도 못하는 거야. 이거 우리나라랑 조금 제도가 다른가 봐요. 우리나라는 할부 나와도 그냥 파는데. But it's not only that. I had no idea running a car was going to be so expensive. Running car so expensive. I wish I'd thought about the other costs before I bought it. It probably wouldn't be so bad if the price of petrol hadn't almost doubled last month. Don't remind. Okay, petrol almost doubled for last month. 이번 답은? True. 나왔고요. Mind me. The petrol alone is costing me a fortune. Lucky you've got that part-time job then. Part-time job. That's just the thing. Nearly all of my wages are going on the car. 아, 일단은 돈 버는 거 다 자동차 대관하는 거예요. 그래서 3번 얘기가 Simon has saved very little money from his job. 그렇죠? 100만원 벌었을 때 90만원이 자동차 보험료랑 기름값에 들어가는 거예요. 그러니까 옛날에 그 IMF 때 그랬죠? 집에 이제 차가 그랜저인데 그랜저를 몰 수가 없어. 왜? 기름 살 돈이 없어서. 근데 지금이 IMF보다 더 심각하답니다. 이 와중에
돈 다 끌어다가 증권 사겠다고 하는 게 이제 그게 고립이었다고 하는 거고. 그러니까 진정한 실패를 경험해보지 않아서 그러는 것 같아. 근데 뭐 제 주변에 그 제 동문 있죠. 제 동문들도 뭐 살까 막 이러고 있더라고. 그 속으로 아유 참 골볐다. 근데 뭐 또 증권으로 진짜 뭐 재미를 봤다는 사람들 말로만 듣고 있는데 그런 사람들에 따르면은 말 그대로 아까 본 것 같이 장기적인 관점에 봐서는 증권이 이제 그 내려가지는 않잖아요 거의 다. 네. 그러니까 이제 뭐 괜찮다는 식으로 하는데 모르겠어. 알 수 없어. If I'd waited a bit before buying the car, I'd have managed to save quite a bit by now. I might even have gone on that college trip last week. It sounded great. Oh dear. Can't you ask your dad to help you out? No way. When my granddad left me some money, my dad didn't want me to spend it on the car. 자, 일단 아버지가 허락했어요, 안 했어요? My dad didn't want me to spend it on the car. 자동차에 돈 사용하는 거를 원하시지 않았어요? If only I'd listened to him. 자, if I only listened to him. 내가 그의 말을 들었더라면. None of this would have happened. 어떤 일도 일어나지 않았을 텐데. 이런 일이 일어나지 않았을 텐데. 그래서 4번. 어떻게 된다? 정정 한번 해볼까? 그래서 1번은 false, 2번 true, 3번 true, 4번 false. 아버지의 어드바이스를 받아들이지 않았죠? 네. 계속. I wish he wasn't always right. Well, maybe you should value his opinions more. You do seem to argue with him a lot. If you got on better with him, you might have listened to his suggestions. The worst thing is, Dad wanted me to buy some shares with the money, and now they've gone up by 30%. I should have listened to him. If I'd taken his advice, I'd own a small fortune now instead of a big debt. Oh, Simon, you poor thing. I wish I could help you, but I have even less money than you. 자, 그 사이먼이 지금 뭐 돈 가지고 있다 없다? 가지고 있지? 안쳐. 개털이에요. 뭐가 된다? 폴스가 되겠죠. 오케이. 자, 한번 보셨고 그러면 이제 이 가정법에 근거해서 여기 3번에 1, 2, 3, 4, 5번 한번 채워보는 건데 이거는 그 내용 파악이 좀 되면은 푸른데 지장이 없을 겁니다. 내가 중고차를 샀다라면 이렇게 많은 돈을 그 은행에서 대출받을 필요가 없었을 텐데 이런 식으로 가정법 만들어가지고 빈칸 내용 챙기시면 돼요. 샘플 1번만 같이 해보면 어떻게 된다? If I I'd bought 내가 산다면 If I had bought 샀다면 뭐 중고차를 샀더라면 would I would. If I 잠깐만. If I would. Would 뭐지? 대출 받. Would 다음에 동사 원형 나와야 되잖아. Be. 그 would have bought가 돼야 되는데 그러면 샀었더라면 이렇게. Would have PP. Would have. 안 그래요? 그래요. 이거는. 그럼. 얘는 답이 잘못된 것 같은데. 아닌가? 뭐지? If I had bought. Had bought? 아, if I had. I 가정법 과거 완료. 아. If I had bought a second hand car. 그러면은 내가 그 중고차를 샀더라면 I wouldn't have needed. I wouldn't have needed to take out this big bank loan. 이거 갑자기 잘못된 것 같다. 가정법 과거 완료예요. If I had bought a second hand car, I wouldn't have needed. 그래서 had PP 나오고 주어 다음에 would, could, might, have PP. 그 패턴입니다. 네. 그 다음에 2번은
2번부터 5번까지 또 문장 완성에 고시 없어서 이거는 지금 단어 정리 아니에요. 가정법의 그 적절한 패턴을 집어넣는 거니까. 뭐? 근데 뭐 있어야 되지 않나요? 뭐 당연히 없어도 되죠. 왜 없어도 된다고 말합니까? 뭐? 고운 거 생각해 보세요. 뭐 근데 위에는 왜 있어요? 1번. 자, 그냥 같이 푸는 걸로. 이 probably 뭐다? 그렇게 나쁘지 않을 거다. 그러니까 뭐예요? Would not be so bad. Would not be so bad. If the price of petrol. 그러니까 그 나쁘지 않았을 텐데. 뭐가 석유 가격이 뭐 하면은 오르지 그 않았더라면, 그러니까 if the price of the petrol hadn't almost doubled last month. 3번. If I 내가 차를 사는데 if I had waited a bit before buying the car. 그러니까 내가 차를 사기 전에 좀 더 기다렸었더라면 그러면 I would have managed. 내가 관리했었을 수 있었을 텐데 to save quite a bit by now. 지금 어느 정도 돈 관리가 좀 되었을 텐데. 4번 if only I had listened to him. 내가 그의 말을 들었었다면 none of this 어떤 일도 would have happened. 이런 것 중 어떤 것도 벌어지지 않았을 텐데 would have happened. 오케이? 그 다음에 if I had taken his advice. 내가 그의 조언을 받아들였더라면 I would own a small fortune now. 됐어요? 네. 오케이. 뭐 그 정도 챙겨서 봐주시면 되겠고 페이지 넘겨서 문법 정리 가봅시다. 일단 지금 뭐 1, 2, 3, 4번 네 가지가 이렇게 쭉 되어 있는데 그 third conditional 이거는 뭐냐? If past perfect wouldn't have past participle wouldn't have 뭐 이렇게 쭉 나와 있는데 뭐 이렇게 복잡하게 돼 있어. 거기 예문 보니까 If you'd ask me, I'd have done it. 그러니까 네가 나에게 요청했었더라면 나는 그거를 했었을 텐데 이게 바로 뭐예요? 가정법? 과거? 완료죠. 이렇게 적으시고 가정법? 과거? 완료. 그래서 이 가정법? 과거? 완료는 해석을 어떻게 한다? 과거. 해석은 과거로 하고 뜻은 거꾸로 이해하면 되겠죠? 가정법이니까 The third conditional describes hypothetical situation. 어떤 가설적인 어떤 상황을
묘사하고 있는 겁니다. In the past, 과거에 We use the third conditional. 우리는 이 가정법 과거 완료를 사용하는데요. To imagine the result of something that did not happen. 벌어지지 않았었던, 이거 형광펜. 어디 부분? Something that did not happen. 벌어지지 않았던 것에 대해서. 오케이. 거기 아래 내용 보니까 If I bought a second hand car, 내가 중고차를 샀다면 I wouldn't have taken, 나는 취하지 않았을 텐데 out this big bank loan, 이렇게 많은 빚을 지지 않았을 텐데. 이건 이제 그 역시 우리나라 20대 30대 친구들의 말이죠. 그러니까 이제 그 광고 본 적 없습니까? 뭐 월 42만원이면 뭐 벤츠가 그대 품 안에 막 이런 거 많이 있잖아요. 그러니까 월 30만원대, 월 40만원대 보니까 그 큰 단위가 아니니까 내가 지금 한 만약에 알바만 뜨도 요새는 한 187만원 번다고 하니까 내가 최저시급 해도 187만원인데 뭐 한 달에 30만원이면 뭐 괜찮지 않냐? 이러면 사. 거기까지 좋은데 그거는 순수 자동차에만 들어가는 비용이고 보험료랑 기름값을 생각 못한 거야. 보통 차가 아무리 똥차라도 한 달에 50만 원 들어가거든요. 기본 잘 안 타도 50만 원 들어가. 차 안 타도. 차를 잘 타지 않아도 기본이 그 정도 들어가요. 그 유지 보수 그런 부분 때문에 뭐 5일부터 시작해가지고 하동때 타이어라도 갈아야 되고 돈이 계속 들어가는 소비재거든. 그러니까 이제 그걸 생각 못 하고. 이제 또 생각해 볼 때 차 타고 보통 어디 다닙니까? 아 뭐야 출근 출퇴근하고 그리고 놀러 가는 정도로 대부분 20, 30대가 많이 그 하고 있어 보이려고 그렇게 외제차 많이 사거든요. 그러면 어디로 가겠어? 서울로 안 가고 좀 이렇게 그 좀 먼 곳으로 가죠. 네. 가면은 뭐 해야 돼? 방 잡아야 되잖아. 그런 엑스트라 돈이 훨씬 많이 들어간 거지. 차로 인하여. 이해되세요? 그러니까 애들이 이제 돈이 없으니까 나중에 이걸 팔라고 그래. 팔게 될 때 또 돈을 잘 못 받는 거지. 제대로 못 쳐받고. 또 그 이게 공범 보면은 원래 차값이 1억인데 할부로 사면 한 훨씬 많은 돈을 지불을 해야 돼요. 나눠서 내다 보면. 근데 저 같은 게 예전에 차 볼 때 저는 현찰박치겠어요. 한 번에 현금으로 샀어. 그래갖고 나는 이자가 싫어서 핸드폰도 저 현금으로 한 번에 사거든요. 그냥 할부 안 하고. 핸드폰도 마찬가지야. 돈 많이 내요 할부라는 게. 그러니까 현대차나 막 이런 애들이 이제 먹고 사는 이유가 뭐냐, 그 할부로 먹고 사는 거야. 자동차 값 그 생산비로 먹고 사는 게 아니라. 이제 이거를 젊은 친구들이 모르지. 약간 이제 뭔가 좀 젊은 애들인데 강남역에서도 되게 비싸 보이는 차 이렇게 몰고 다니는 애들 보면 열 중에 여덟은 그런 허세 있는 애들. 나머지는 두 명이 이제 진짜 이제 부모님이 잘 살아갖고 뭐 그런 애들이고. 그렇습니다. 또 호주 가면 차를 무조건 사야 되나? 저요? 아니요, 저 운전면허도 안 따는데. 맞아. 미국은 차가 필요하긴 하거든요. 미국은 멀대. 근데 호주도 땅이 좀 커서 어떨지 모르겠는데 대학생이니까 없어도 될 것 같기도 하고. 어쨌든 돈 모을 거면 차는 좀 나중에 사요. 그러면 이제 그치 차가 있어야 연애할 수 있다고 막 뭐 이렇게 주장한 친구도 있는데 이 나이 때 연애 뭐 지금 뭐 연애도 스펙이라고 막 사람들이 그러더만 진짜 사랑해서 만나는 게 아니라 그 젊은 나이에 안 만나면은 되게 스펙이 떨어지는 거야. 계속 만나는 거죠. 문화가 또 이렇게 바뀌었더라고. 되게 재밌어. 몇 년 사이에 이렇게 바뀌었어요. 자 보면 일단 1번은 지금 가정법 과거 완료라는 거 챙겨졌죠?
If I bought a second-hand car, I wouldn't have taken out this big bank loan. 그리고 아래, that we can use might or could를 쓸 수 있다. Instead of would to say that something was less certain. 그러니까 이제 would, could, might 세 가지가 많이 사용되거든요. Would, could, might. 그럼 뭐냐? 정도의 차이다. 자, 그래서 이런 might나 could가 이게 확신의 정도가 would보다 덜하면은 이런 거 써도 된다. 이런 말이지. So if I save more money, I might have gone on that college trip last week. 아, 내가 더 많은 돈을 절약을 했었다면 나는 지난주에 그 수학여행을 갈 수 있었을 텐데. 이렇게 해석이 되겠죠. 자, 그 다음에 이제 2번이 그 문제의 그 mixed conditional입니다. 이건 뭡니까? 이거 시제가 이제 지금 막 섞여갖고 나오는 그런 패턴인데, 이건 아래 설명으로 보는 게 좀 더 깔끔할 것 같아요. So we use mixed conditional when the time in the if clause is different from the time in the result clause. 아, 뭔 소리냐? 가정하는 그런 절과 결과 절, 그거에 대한 시제가 다르다라는 말을 이렇게 지금 하고 있는 겁니다. 보니까, we can mix past time and present time to imagine. 우리는, 합칠 수 있어요. 뭐를? 과거의 시간과 현재의 시간을. 보니까, the present result of a hypothetical past situation or action. 그러니까 현재의 결과. 근데 뭐가? 과거의 가설적인 상황과 행동에 대한 현재 결과를 의미하고 있다. 자, 그래서 밑에 지금 이거 그림, 그 표 나온 거 보이죠? Past situation, present result 이 부분. 거기 예문 한번 읽어보세요. If I'd taken his advice, I'd won a small fortune now instead of a big debt. 해석. 내가 그에게 충고를 들었었다면. 들었다면 내가 작은 행운이 너 작은 행운이 아닌데 폴춘 돈이에요 돈 폴춘 돈 저기서요 폴춘 돈이 있었을 텐데 빚 없이 돈이 얼마 있을 텐데 이런 말입니다. 네. 그리고 현관 펜치랄 거 네. Now가 들어가면 거의 혼합 가정법이에요. 가정법 네. 그 아래 문장도 역시 It wouldn't be so bad if the price of petrol hadn't almost doubled last month. 해석하면? 뭐야? 나빠질 텐데. 갑자기? 아니, wouldn't잖아요. 그러니까 그렇게 나쁘지 않았을 텐데. 그렇게 나쁘지 않았을 텐데. 그 석유 값이. 저번 달에 200까지 오르지 않았던 그렇죠. 않았다면 챙겨지죠? 그 다음에 The past result of a hypothetical situation in the present. 근데 과거의 어떤 결과인데 가설적인 이러한 상황에 대한 과거의 결과 어디에서? 현재 내에서. 자, 뭐냐? 역시 예문 한번 읽어보세요. If you got on better with him, you might have listened to his suggestion. 너가 뭐야 그 와 함께 잘 될 수 있었다 있다면 아 잘 된다면 너는 아닌데 너가 너가 잘 했었다면 너가 그의 제안을 들었을지도 모르겠어. 자, 일단은 그 get on with somebody 라고 적으세요. Get on with somebody. Get on with somebody. 그래서 got on with him인데 그게 바로 get on with somebody 라고 해서 somebody와 잘 지내다
그런 뜻이에요. Somebody와 잘 지내다. 너와 잘 지냈다면 너는 아마 뭐야 말이 안 되는데. 너가 그와 잘 지낸다면 왜 제안을 들었을 것이 들었을 텐데. 뭔 소리죠? 그 말은 거기 그 표시되어 있는 것 같아. 저, you don't get on with your father, so you didn't listen to his suggestions. 네가 아버지랑 잘 지내지 못해갖고 너가 아빠가 제안한 거 안 들은 거 아니냐, 이런 말이야. 그러니까 그 상대방이 말하는 게 마음에 들어. 아니 마음에 든다는 게 옳은 말인데 그 사람 싫으면은 그 사람이 말하는 것도 왠지 그냥 다 반대하고 싶죠. 그거 지금 얘기하고 있는 거야. 그러니까 아빠랑 사이가 안 좋으니까 아빠가 말하는 게 맞긴 한데 그냥 거꾸로 한 거. 그런 상황이에요. 오케이. So we can mix past time and future time to imagine. 우리는 과거와 미래의 시간 이걸 같이 이제 또 합칠 수가 있다고 합니다. Past situation, future result. 예문 읽어보시면 If I hadn't broken my wrist. Wrist. 리스트. I'd be playing tennis later. 네. 리스트는 무슨 뜻? 손목이란 뜻이에요? 오우야, 손목. 손목이. 이게 안 보이는 게 아니라 본인이 단어를 몰라서 지금 그러는 거야. 아니 근데 진짜 보여. U R I S T. 아, 저는 잘 보여. 그래? 단어를 알면 잘 보여. 리스트. 자, 계속하면. 내가 손목이 부러졌다면 뭐야? 나 부러지지 않았다. 테니스를 칠 수 없다. 나중에 이야. 그러니까 그 무슨 뉘앙스야? 뭐야? 손목 부러졌대요. 내가 손목이 부러지지 않았더라면, 네. 과거 않았더라면 나는 나중에 테니스를 칠 텐데 결국 나는 손목이 부러져서 앞으로 이후에도 테니스를 어떻게 칠 수 없다. 그런 말이겠네요. 그 아래 거 하나 더. If I could do get tickets, I'd be going to the concert tonight. 내가 티켓을 구할 수 없다면 콘서트 가지 못한다. 오늘 밤. 해석이 좀 제대로 안 돼요. 다시. 내가 티켓을 구하지 일단 뜻 bother 어때서 이미? bother. 네, bother. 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 이게 신경 쓰다 이런 뜻이에요. 신경 쓰다. 아, 내가 티켓 구하는 거에 신경 쓴다면, 오늘 밤 콘서트에. 해석 지금 제대로 못하고 있어. 다시. 그리고 내가 티켓을 구하는 거에 신경 왜 이러신 거야? 지금 해석 못하고 있어요. 해석이 왜 이럴까? 이 소리 왜 이럴 거야? 말이 이상한데? 소리 말이 이상한데? 이 밤인데? 말이 이럴 거를 저게 어떻게 알고 있던 건 저런 저 정말
신경 썼다면 오늘 병원에 데려갈 수 있었다. 어, 그래? If I bother to get tickets, 내가 신경을 썼다라면 내가 일단 해석이 if I bother 내가 신경을 썼다면 티켓 구하는데 나는 오늘 콘서트를 갈 수 있었을 텐데 그 말은 뭐다? 내가 티켓 구하는데 신경 쓰지 않아서 나는 콘서트 가지 못한다 이런 말이에요. 챙기지? 네. 오케이. 그러니까 가정법은 그 다시 필기 지금 감 못 잡는데? 다시? 너무 면허 적어야 되나? 현재 사실에 대한 반대. 가정법은 현재 사실에 대한 반대예요. 그래서 이제 비근한 예를 든 게 If I were a bird 있죠? 내가 만약 새라면 이제 그거를 그 예를 든 이유가 뭐냐? If I were a bird, I would fly to you. 뭐예요? 내가 새라면 너에게 날아갈 텐데죠. 결국 뭐다? 내가 새가 아니기 때문에 너에게 날아갈 수 없다. 요 말이에요. 그러니까 이제 가정법은 거꾸로 생각해야지 이제 그게 원래 의도가 전달이 될 수 있는 거다 라는 개념 챙기면은 되겠다. 그리고 가정법 과거는 현재로 해서 과거 완료는 과거로 해서 그것만 챙기면 돼. 어렵지 않아. 근데 지금 그 개념이 지금 없는 것 같아. 그리고 상황을 어떻게 말한다? 반대로 말하죠, 가정법을. 네. 왜? 현재 사실에 있는 내용이 아니기 때문에 그렇다는 겁니다. 오케이. 그럼 옆에 페이지에서 또 뭐 이야기하고 있습니까? So we can mix future time and present time to imagine. 그러니까 미래 시제랑 현재 시제를 합쳐갖고 이렇게 말할 수도 있다고 하네요. 거기 예문 읽어보니까 If I wasn't meeting my manager later. 내가 나의 매니저를 나중에 만나지 않는다면 I'll be at the conference now. 내가 지금 그 지금쯤 컨퍼런스에 있을 텐데. 그러니까 뭐냐? 내가 나중에 매니저를 만나서 나는 지금 컨퍼런스에 있지 않다. 이런 말이라는 거. 고고. 이상하고 많이 나온 것 같지 않은데. Wasn't meaning 이건. 그 다음에 Future result of a hypothetical situation in the present. 이건 또 뭡니까? If I was. 읽어보시면. If I was at home in America, I'd be seeing my mother tomorrow. 내가 아메리카에 있었다면. No. 오, 오, 내가. 지금 계속 지금 해석을 잘 못. 과정법 과거는 뭘로 말한다? 현재로 다시 한다. 현재로 한다. 내가 아메리카에 집이 내가 미국에 있는 집에 있다면 네, 아 있다면 나는 내일 엄마를 보러 갈 텐데 이거죠. 네. 왜냐하면은 어머니의 생일이니까. 그러니까 나는 미국에 지금 집이 없어. 그러니까 나는 내일 엄마를 보러 못 가 이런 말. 그리고 신기하게 was가 아니라 were가 아니라 if I was가 사용되네요. 네. 그렇죠? 이건 이것도 다른 건가 모르겠는데. 그다음에 자 wishes랑 regrets. 이건 뭡니까? 소망 그리고 후회를 나타내는 거예요. 자 we use wish. 우리는 wish 다음에 과거 동사를 사용합니다. 뭐하고자? To talk about situation. 어떤 상황을 말하고자. 근데 이 상황이 어떤 상황이냐? We'd like to be different. 우리가 이제 그 다른 거, 그 다른 상황을 묘사하고 싶을 때 사용한다고 하네. I wish I could help you. 나는 소망합니다. 내가 당신을 뭐 할 수 있기를? 도울 수 있기를. 꼭 그 말은 뭐다? 내가 지금 널 도울 수 없다. 그래서 유감이다. 미안하다. 이런 느낌이에요. I wish my father wasn't always right. 나는 소망한다. 아버지가 항상 옳지 않기를. 그러니까 그는 항상 옳다는 거죠. 그래갖고 내가 지금 뭐한다? 짜증난다. 아빠 말을 듣지 않았잖아요. 아빠 말 안 들어가지고 지금 개고생하고 있는 거잖아. 그쵸? 그 어른 말 들어서 나쁠 것 없단 말인데.
진짠가? 진짜 그래요? 네? 진짜 그래? 어른 말 들어서 나쁠 거 없어? 모르겠어. 그냥 네 거의 거의 그래요? 네 저 모르겠어요. 제 그런 고민해본 적 없습니까? 나보다 나이가 많으면 네. 삶에 연륜이 있기 때문에 어쨌든 배울 점은 분명히 있다. 그러니까 존경해야 된다. 그건 아 뒤에는 아닌 것 같아. 뒤에는 아닌 것 같아? 그럼 어디까지? 배울 거는 있긴 있다. 저 하자고 되게 많이 고민했었는데 나보다 나이가 많다고 무조건 존경하고 존중해야 되고 배울 게 많은 거냐. 나보다 나이가 적으면 내가 걔네들로부터 존경을 또 받아야 되는 거냐 이런 거. 결론은 사람마다 다르다. 나이가 아무리 많아도 소위 그런 표현 있죠. 똥구멍으로 나를 쳐먹는다고. 네. 그런 사람이 진짜 있긴 하더라고. 그 반면에 어린데도 그 좋은 쪽 말고 그러니까 되게 안 좋은 쪽으로도 경험 많이 하니까 나이가 어린데 굉장히 성숙한 친구를 만난 적이 있었거든요. 그거 보니까 야 이건 또 달라. 야 이게 나이가 그 중요한 게 아니구나. 어떻게 인생 사느냐에 따라 다르구나. 그런 생각 했어요. 오케이. 계속. 두 번째 겁니까? 네. 아, we wish. 그러니까 wish는 일단 그 hope에 반대되는 개념이죠. 그래서 직설법은 hope 그리고 가정법은 wish를 많이 씁니다. 그러니까 이제 이 wish가 사용된다는 건 뭐냐? 대부분 가정법이라는 거지. 있지 않은 일. 보니까 예문 보는 게 더 편하겠다. I wish they would stop talking so loudly. 나는 소망한다. 그들이 그렇게 크게 말하는 거를 멈추기를. 그러니까 그 뭐예요? 조용히 해라. 그런 어떤 의도를 지금 나타내는 거죠. wish니까. I wish this holiday would go on forever. 아, 나 이 휴가가 영원히 지속됐으면 좋겠어. 어때요? 네. 소망이. 소망이죠? 네. 코로나가 영원히 지속되길 원하는 사람도 있을까? 있겠죠? 어디? 대행, 뭐야, 배달업체. 배달업체. 또? 또요? 응. 배달업체가 과연 딱히 생각나는 게. 온라인 강좌하는 데들. 아, 온라인 강좌. 응. 그리고 또? 또요? 응. 마트? 응. 마트 아니에요? 게임. 아, 게임. 응. 그, 그럼 컴퓨터 쪽? 그치. 어. 온라인 게임 쪽. 그 온라인 게임 그 다운로드 수가 급증했어요. 다들 집에서 게임하는 거? 할 게 없으니까. 그리고 이제 영화. 아. 다 영화 다운받아 보니. 넷플릭스 이용자도 좀 늘어났고. 그러니까. 그러니까 이 불황에도 돈을 버는 사람은 버는 거지. 전반적으로 상황 되게 안 좋아요. 사스, 메르스 뭐 이런 거랑은 지금 제가 체감할 때 그때보다 훨씬 심각한 건 맞는 것 같아. 근데 강남 신논현에도 별로 없던데. 사람 별로 없죠. 네. 그러니까 일단 기본적으로 큰 모임은 싸그리 다 취소고 그 두세 명 모이는 것도 웬만하면 다 자제하는 분위기. 그러니까 이제 어떻게? 술집도 안 되고 치킨은 그냥 배달시켜 먹고. 그러니까 이제 배달앱은 계속 호황인가 그거 상황. 그렇습니다. 언제 끝날지 모르겠어요. 4월 말에 끝난다 뭐 여름에 끝난다 뭐 올해 말에 끝난다 말이 다 틀려. 여름에 우리나라는 여름 그래 한번 좀 봐야지. 저는 그게 크게 상관없거든요. 그래? 나 크게 나 영향 안 받는 것 같아. 그리고 애들은 다 온라인으로 돌려버려가지고. 근데 마스크 하고 다니고 뭐 사람들 고생하는 거니까 좀 마음이 안 좋더라. 나는 사람 아니냐.
근데 뭐 걸려도 뭐 나을 거라는 믿음이 있어서 그런가 봐. 저희 같은 사람들은 뭐 낫지 않을까. 그러니까 그렇게 무서워할 것 같진 않은데. 자, 다음에 이거 지금 상황 계속 다양한 상황을 보여주고 있는 건데 지금 3번의 결론은 뭐냐, 위시가 나오면 이건 가정법이다 라는 거예요. So we can use never for emphasis with a negative verb. I wish I'd never bought the car. 이렇게 쭉 나와있고 4번 should have, 이거 4번이 우리가 열심히 공부했던 겁니다. 뭐 should have pp라고 과거에 이루지 못했던 일에 대한 후회나 유감을 표시하는 표현이죠. should have pp 기억나죠? 과거에 이루지 못한 일에 대한 그걸 적어줘야 돼. 과거에 이루지 못한 것들. 과거에 이루지 못한 일에 대한 후회나 유감 표현 하는 게 should have. should have pp죠. Should have. Should have. 뭐 나 너 오늘 아침에 일찍 일어났어 했어. 영어로. I should have waken up this morning. 나 책 읽었어야 했어. 어젯밤에. I should have read the book yesterday. I should have read the book last night. Last night. 그죠? 나 점심 먹었어야 했어. I should have eaten lunch. 먹다는 eaten 안 하고 have 동사였어요. 그러니까 I should have had. I should had lunch. Lunch. 가능하죠? 이거 이제 만들기 되게 편하죠? 네. 나는 공부를 열심히 했어야 했어. I should have studied hard. Hard. 오케이? 그리고 이제 그 should have pp는 발음 어떻게 된다고요? should have. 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 I should have. I should have. 보통 이렇게 다 합쳐서 나오는 거 챙겨주시고. 그래서 자, we use should 나 shouldn't have. 그 다음에 과거 분사를 사용합니다. To say that what did or did not happen was a mistake or a bad thing. 어떤 실수나 안 좋은 거였다는 거. I should have listened to him. 나는 그 사람의 말을 들었어야 했어. 듣지 않았다는 거죠? 네. 자, 그 다음에 we can use never for emphasis with a negative verb. I should never have bought it. 나는 그거를 절대 어떻게? 사지 말았어야 했어. 그 말은 뭐다? 이건 이게 샀는데 거꾸로예요. 거꾸로 사지 말았어야 했어. 샀다는 거죠. 네, 이미 자, 그 다음에 그 밑에 있는 그 grammar extra는 그 if it were not for, were it not for 이렇게 이제 그 비동사가 들어간 패턴에 대한 그 이야기입니다. 자, 보니까 we can use if, 우리는 if를 사용할 수 있어요. If it wasn't na, want for, 그 다음에 명사 구를 to say that a situation is dependent on, 상황이 의존한다는 거죠. Another situation, 또 다른 상황이나 사람이나 어떤 물건에. 그 예문 한번 읽어주시면 If it wasn't for the car, I have no money for it now. 차가 차만 아니었다면 차만 아니었다면 돈 가지고 금 걱정할 필요 없었어. 그러면 I have no money worries now. 나는 돈에 대한 걱정을 지금은 가지고 있지 않을 텐데. 그런 거죠. 그 다음 아래 so we can use if it had not been for to talk about a past situation. 과거 상황. 그러니까 그 if it were not for, if it had not been for, 이게 뭐 were it not for, had it not been for,
이렇게 두 가지 있습니다. 일단 한번 적어주세요. What it not for, had it not been for. if 에서 생략되면 were it not for, had it not been for. 이게 바로 뭐다? 가정법 if가 생략돼가지고 주어 동사가 순서가 바뀌어갖고 나오는 가정법의 형태예요. 됐습니까? 네. 오케이. 그래서 예문 다시 읽어보니까. If it hadn't been for your advice, I would have made a wrong decision. 너의 충고가 없었다면 내가 잘못된 결정을 했을 텐데. 오케이. 잘하세요. 그렇게 가면 되겠고. 그 다음에 grammar exercise부터 쭉 있는데 마지막을 한번 해볼까? 아니다, 이거 섹션이 다 정해져 있네요. 3번. 3번에 1번부터 10번까지 를 해봅시다. 3번. 이건 2번은 do요. What would you do? What would you do doing? 네? 네. What? 네. What would you do? do? 네. 이거 더는 실제가 안 돼. 너가 시험에 떨어진다. 넌 뭐 할 거야? What would you do? 아니면 더 줘. 아니면 더 줘. 그 What would you have done? 이 되겠죠. What would you have done? 왜 뒤에 이거 would failed? If you had failed the exam. 뭐예요? You had failed. 가정법 과거 완료니까 앞에도 would, should, could, might 붙여야죠. 그러니까 would 형 PP 들어가야지. 가정법 과거 완료잖아요. 이거. 과거 완료니까 헤드 PP 다음에 우드 쿠드 마이트 헤드 PP 들어가야죠. 네. 우드 헤브 던 아 보고. 그 다음에 I would start university next autumn. I would be starting 돼야겠지. 왜? 이건 현재 진행형이니까 이걸 이제 지금 어떤 진행의 느낌에서 살리기 위해서는 ing를 써줘야 되겠고. 그래서 I would be starting university next autumn if I had not had such a bad exam result. 내가 그렇게 뭐 아주 나쁜 그 시험 결과만 가지고 있지 않았더라면 나는 다음 가을 학기에 대학교를 어떻게 시작할 텐데 이겁니다. 시험 못 받고 대학교 못 갔다는 거지. 그러니까 이제 미국의 1학기는 9월이잖아요. 그래서 이렇게 얘기 나온 거고 우리나라는 몇 월? 올해는 4월이죠. 아, 예. 4월 6일. 5월 될 것 같은데. 4월 6일에서 더는 못 미루겠지 설마. 아니면 초중고도 다 온라인으로 할 수도 있겠다. 4월 13일까지 또 미뤘던데 다른 대학들. 대학은? 내가 학교 가는 거야 뭐. 온라인 강의로 13일까지 미뤘어. 4월 13일. 초중고도 온라인으로 대체할 수도 있겠다. 아니 EBS 보라고 할 수도 있겠다. 아 그렇게 하면 되지 않나? 왜 EBS 허락 안 하지? 그 대학교는 방송통신대학교 인프라 공짜로 다 빌려준다고 이렇게 오픈했더라고요. 우리 거 쓰라고. 걔네가 강좌가 엄청나게 많잖아. 서버 터지잖아. 아니 그 저기 근데
그 동시 접속사 아무리 많아도 그 터진 적이 없었던 게 국립이고 그 뭐지 동문이 뭐 80만 명인데 그러니까 인프라가 되게 좋아요 방송대가. 근데 그 중딩도 고딩도 쓸 거 아니에요 EBS. 방송통신대랑 EBS는 다르지. 그 EBS는 교육 방송이고. 그러니까 대학교에서 그러니까 대학 교를 대상으로 방송통신대학교에서 우리 강좌를 쓰라고 한 거고 이제 중고등학교가 만약에 쓴다면 EBS 콘텐츠 갖다 쓰면은 그 서버는 다르니까 상관없죠. 내 말은 이제 국가에서 이미 만들어 놓은 거를 쓰면 되지 않냐 이 말이지. 그래서 말 많아요. 그 품질 좋지 않은 강의를 왜 비싼 등록금 몇 백만 원씩 내고 내가 이런 강의 들어야 되냐면 막 끊기고 난리도 아니라는데. 네. 그 바이러스 때문에 진짜 삶이 많이 바뀐다. 자, 다음에 4번은 If the government 이거는 틀릴 게 없다고 Would have kept가 아니라 government have PP니까 had kept죠. Had kept their promise. 정부가 그들의 약속을 지켰었다면 taxes 세금이 wouldn't have gone up last year. 작년에 오르지 않았을 텐데. 이거는 5번은 이건 didn't 를 바꿔요. I have finished my essay on time. If I 이거 had PP니까 hadn't had죠. 아 뭐야 if보다 여기 oh my god 앞에를 hadn't had the accident. 그러니까 그 사고를 가지지 않았더라면 6번 if I was getting married next weekend would have gotten I would be very excited by now. I would be very excited by now. 지금 굉장히 흥분했을 텐데. 어? 이거 앞에는 고칠 거 없어요? 앞에 고칠 거 없어요. 어? 왜 또 얘는 왜 안 고치지? 그리고 7번은 If the economic conditions had been better 나왔었다면 When I bought this house 이 집을 살 때 I might make 나는 만들 거다. 이상하죠? 이거 뒷부분 I might make가 might have made가 되겠다. 이거 가정법 과거 완료. Might have made. 이거 맞았어요? 7번은? 아니, 이거는 have를 안 썼어. 지금 수업 내용 20%도 이해 못 하고 있는 것 같은데 왠지. 맞추는 게 지금 하나도 없어. 너무 이게 뒤죽박죽인데. 나오는 게 뒤죽박죽인데 가정법 개념이 안 잡힌 것 같은데. 가정법이 뭐예요? 가정법이 몇 가지가 있어요? 가정법, 과거, 과거 과거랑 과거 완료일자? 네. 가정법 과거 언제 써요? 과거는 이제 현재 시제로 말하는 아니지 현재 사실 반대지 현재 사실 반대 현재 사실 반대인데 모양이 과거고 그죠? 해석은 현재라는 거고 과거 완료는 그냥 해석 과거인데 과거 완료는 과거 사실 해석은 과거로 하고 과거 사실의 반대를 나타내는 거고 그 개념은 아는데 왜 문제만 아니 지금 개념 모르고 있어 왜 개념 몰라서 지금 계속 헤매고 있는 거 이제 온몸으로 느끼고 있어 지금 어떻게 되지? 그건 뭐 알고 있으면 되는 거 아니야? 방금 말한 거 가정법 과거하고 과거 완료 아니 지금 전혀 지금 감 못 잡고 있어요 지금 그러니까 계속 지금 틀리는 거야 감이 안 잡히니까 8번 보세요 Life today will be very different 오늘날의 삶이 매우 다를 것이다 If Thomas Edison hadn't invented the electric light 토마스 에디슨이 발명하지 않았었다면 자 그러면은
오늘의 삶은 매우 다를 텐데가 돼야 되니까 위를 가지고 이거 내용을 바꿔야겠죠? 그러니까 위를 뭘로 바꾸면 되겠다? 우드. 우드 비로 바꾸면은 되겠죠? 이게 바로 뭡니까? 혼합 가정법이죠. 8번이. 그죠? 왜? 앞에는 가정법 과거, 뒤에는 가정법 과거 완료니까. 네. 오케이? 그 다음에 9번은 If you were more considerate, 너가 보다 더 사려 깊다면 You didn't make, 아 이 didn't가 이상하죠. 너는 만들지 않았을 거다. So much noise last night. 간밤에 그렇게 커다란 소음을 만들지 않았을 텐데. 그러니까 didn't make가 아니라 You wouldn't have a make. Have. 네. Have a make. Made. You wouldn't have made. Made. 그 다음에 10번에. If I didn't go to university. 내가 대학교에 가지 않는다면. I wouldn't be doing this job now. 나는 이 일을 지금 하고 있지. 않을 텐데. If I wouldn't. 내가 자 대학에 간 상황 현재의 과거예요. 지금 현재 아 뭐야 대학교 간대. 이 일을 하고 있지 않을 텐데. 아 안 갔어요. 못 갔어요. 대학교 못 갔어. 그래서. 아니 내가 대학교를 가지 않았었다면 이건 시제가 그러면 과거가 되어. 되어 현재가 되어야 돼요. 이거 과거가 되어야 되는데. 과거가 되어야 되죠? 네. 그럼 과거가 되어야 되니까 뭘 써야 돼요? 가정법에? 과거 완료. 과거 완료를 사용해야겠죠? 네. If I 그러면 had가 들어가야 되구나. If I had gone to university. If I had not gone to university가 되겠죠. 대학교에 가지 않았다면 나는 이 job을 지금 하고 있지 않을 텐데. 그렇게. 그리고 now에다 다시 형광펜. now. 됐어요? 네. 오케이. 이렇게 하고 나머지는 펜다 과제로 들을 봅니다. 오케이.